ครับ ยังมีในส่วนของจังหวัดอุบลราชธานีนะครับ ที่โรงเรียนน้ำยืนวิทยาจังหวัดอุบลราชธานี ท่ามกลางบรรยากาศที่เต็มไปด้วยรอยยิ้มครับ ที่โรงเรียนน้ำยืนวิทยา อำเภอน้ำยืน จังหวัดอุบลราชธานี พลตรีธนกฤษ พันลอดครับ ผบ.มทบ. 22 ได้มอบหมายให้พันเอกถาพล อ่อชัยภูมิครับ รอง ผบ.มทบ. 22 เดินทางไปเป็นประธานในพิธีเปิดกิจกรรม การแสดงดนตรีจากวง Smile Army วงดนตรีที่บ่ได้มาเพียงเพื่อมอบความบันเทิง แต่มาเพื่อเชื่อมหัวใจของกองทัพกับพี่น้องประชาชน กิจกรรมในเทื่อนี้ครับ จัดขึ้นโดยความตั้งใจที่จะใช้เสียงดนตรีเป็นสื่อกลางในการสร้างความรัก ความสามัคคี และก็ปลูกฝังจิตสำนึกรักชาติ รักแผ่นดิน โดยเน้นกลุ่มเป้าหมายไปที่เยาวชน รวมไปถึงพี่น้องประชาชนในพื้นที่ และก็ยังเป็นการส่งผ่านกำลังใจอันยิ่งใหญ่ไปยังทหารหาญที่ปฏิบัติหน้าที่ตามแนวชายแดนไทยกัมพูชา ซึ่งก็เป็นลูกของชาติที่สละเพื่อความสงบสุขของพวกเราทุกคน เสียงเพลงจากวง Smile Army ครับ บ่เพียงแต่ซ่อยบำบัดความเหนื่อยล้า และก็บำรุงขวัญกำลังใจให้กับผู้ที่ได้รับผลกระทบในพื้นที่ แต่ยังเป็นเสียงที่สะท้อนว่าทหารบ่เคยทอดถิ่มประชาชน และก็พร้อมจะเคียงข้างเพื่อสร้างความสุขให้กลับคืนสู่ชุมชนอีกเทื่อครับ